एक एक चीज़ दिखाएंगे आप लोग को। रानीगंज बुक फेयर कैसा है, एक एक चीज़, एक एक सिस्टम दिखाएंगे। रानीगंज बुक फेयर ओपनिंग डे है आज। ओपनिंग डे रानीगंज बुक फेयर 5 तारीख से लेके 11 दिसंबर 2025। स्टॉल देखिए कितना अच्छा अच्छा बैठा है, कितना सुंदर सुंदर स्टॉल। आइए आपको स्टॉल दिखाएंगे, कितना सुंदर सुंदर, देखिए कितने सुंदर सुंदर स्टॉल है। ज़्यादा बात न करते हुए आप लोग सिर्फ बुक स्टॉल का मज़ा लीजिए। देखिए रानीगंज बुक फेयर 2025 कैसा हुआ, और भी अच्छा होगा। पहला दिन है तो इसलिए पता नहीं चल रहा। देखिए दोस्तों लोग, आप लोग देखते रहिए। खाने का भी स्टॉल है बहुत सारा। और अभी जो फाका देख रहे हैं सब किताब का स्टॉल बैठेगा और खाने का भी स्टॉल बैठेंगे। देखिए स्वामी विवेकानंद কে না তার নাম জানে, তিনি শিকাগোয় যে বক্তব্য দিয়েছিলেন তার মধ্যে একটি कंटिन्यू दिखाएंगे आपको। এটাও ছিল पहला दिन है যে আমরা হিন্দু ভিন্ন ধর্ম ইসলামকে আমরা ঘৃণা করি না। শিক্ষা দিয়ে গেছেন, হিন্দুত্ববাদকে যারা বিক্রি করছে তাদের নাক ঘষে দিয়ে গেছে। আজকে বাংলার বুকে এই সম্প্রীতির প্রয়োজন। আমি এই যে ডিএম সাহেব কত পৃষ্ঠা পড়তে হয়েছে, উকিল সাহেবদের কত বই পড়তে হয়, আমরাও 13-14,000 বই পড়েছি, পৃষ্ঠা 4-5টা ভাষায়। ইসলাম ধর্মের মধ্যে হিংসা নেই। রামায়ণ পড়েছেন, আমি বোঝার চেষ্টা করি কত শ্লোক আছে। মহাভারত পড়েছেন, জিন্দা বিস্তা পড়েছেন, গীতা পড়েছেন, কোথাও আছে সংঘর্ষ কে তৈরি করছে? আপনাদেরকে ফিরলে এগিয়ে না আসলে এর প্রতিরোধ কিন্তু হবে না। বাংলাকে ভেঙে দেওয়ার চেষ্টা হচ্ছে, বাংলা ভাষাকে ধ্বংস করার बहुत सारा स्टॉल बैठना बाकी है। आज पहला दिन है तो इतना सजा नहीं है। आप लोग को फिर से दिखाएंगे जब पूरा तरह सज जाएगा। नाइट व्यू दिखाएंगे कैसा है, किस तरह स्टैंडर्ड है। किताब पढ़िए, किताब बहुत ज़रूरी है, पढ़ाई लिखाई बहुत ज़रूरी है। पढ़ाई लिखाई साथ में किसने बदल सकता है, तो सजाया हुआ नहीं सजेगा। লন্ডনে যারা গেছেন, ইস্ট লন্ডনে মোহাম্মদের নিউ মার্কেট একেবারে দোকানের নাম, খাদ্যের তালিকা, আসবাবপত্রের দাম সব বাংলা। 10 রকমের শাকসবজি, 10 রকমের মাছ, লক্ষ লক্ষ মানুষ বসবাস। এই সুরাতে, এই দিল্লিতে, পশ্চিম বাংলায় আপনাকে পূরণ করতে হবে। ওনার সঙ্গে কেউ কথা সেইভাবে মারতে পারেনি। মুখ্যমন্ত্রী অনুরোধ করেছে 738টি নিয়োগপত্রে ছাড় দিয়েছে এবং 50 খরচের 100 সুপ্রিম কোর্টের গাইডলাইন মেনে আমরা সেই চাকরি দেওয়ার কাজ শুরু করেছি।
ছাত্রছাত্রী আসানসোল বইমেলায় গেলাম, অলায় কত ছিলেন 15 জন ছেলে মেয়ে। আমার পায়ের কাছে বসেছে, আমার লজ্জা লাগছিল। কেন? বলে, স্যার কিছু দিতে হয়নি, বিনা পয়সায় চাকরি পেয়ে দিলাম। এবং এই 738টির মধ্যে 352 জনের চাকরিতে তারা যোগ দিয়েছে, বাকি 150 জনের চাকরির প্রসেস চলছে। এই 500 জন চাকরি হবে। আসানসোলে 70 জন চাকরি পেয়েছে। এই দপ্তর 1987 সালে জন্ম নেওয়ার পরে এখন চাকরি কেউ দেয়নি। এর পরেও কি মুখ্যমন্ত্রীকে জাল দেবেন? এর পরেও কি আমাকে জাল দেবেন? মানুষ সত্য কথা বলতে চায় না। এখনকার কিছু কিছু নেতা এমন মিথ্যা কথা বলেন, ঈশ্বরচন্দ্র বিদ্যাসাগরের ভাষণ মনে পড়ে, সদা সত্য কথা বলিব, সদা মিথ্যা কথা বলিব না। এখন নেতা আছে, अभी पहला दिन है, आज पहला दिन है। बहुत सारा स्टॉल अभी हुआ नहीं है, लगेंगे। लगने के बाद जब और इसमें बहुत सारा प्रोग्राम भी होगा, कल्चरल प्रोग्राम। बॉम्बे का अच्छा बड़े बड़े आर्टिस्ट आएंगे, बंगाल का कोलकाता का बड़ा अच्छा आर्टिस्ट आएंगे, कविता होगा, बहुत सारा चीज़ होगा, सब आपको दिखाएंगे। पहला दिन सोचे कि आप लोग कुछ दिखा दें। रानीगंज बुक फेयर ये हर साल ठंडी में होते रहता है और होना भी चाहिए। किताब का बारे में आदमी को नॉलेज, किताब क्या चीज़ है आदमी को उसका जानकारी सबको होना चाहिए, देना भी चाहिए। रानीगंज बुक फेयर बहुत सुंदर सजने वाला है, बहुत सुंदर सजने वाला है। আমাদের যতটুকু বরাদ্দ আমরা চেষ্টা করছি। অফিসার সরকার করে, মন্ত্রীরা সরকার করে না। আমরা লিখে নেব, আমাদের উপর কলঙ্কটাকে দিয়ে নেব। এমন একটা এমন একটা নিয়ম নীতি, যাই হোক এই বই